హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఇవాళ మీకు హెల్దీ అండ్ యూస్ఫుల్ డ్రింక్ కషాయం ఎలా ప్రిపేర్ చేయాలో చెప్దాం అనుకుంటున్నాను. ఇది వేరీ సీజనల్ చేంజెస్కి చాలా ఉపయోగపడుతుందండి. ఇప్పుడు మనకి రైనీ సీజన్ స్టార్ట్ అయిపోతుంది. సో అందరికీ కఫ్, కోల్డ్ ఇవన్నీ ఉంటాయి. సో దానికి చాలా యూజ్ అవుతుంది. దీన్ని ఎలా తయారు చేయాలంటే ముందు మనకు కావాల్సిన ఇంగ్రీడియంట్స్ పసుపు, అల్లం అండ్ నెక్స్ట్ మనకు కావాల్సింది మిరియాలు కొన్ని తీసుకుని దాన్ని పౌడర్ చేసుకుని ఉంచుకుంటే ఇంకా బాగుంటుంది. అండ్ ధనియాలు కూడా మనం రోస్ట్ చేసి పౌడర్ తీసుకుంటే బాగుంటుంది, లేదా ధనియాలు కలిపి పౌడర్ చేసినా మనకి బాగుంటుంది. అండ్ దాల్చిన చెక్క కూడా మనం పౌడర్ అలా యూజ్ చేసుకోవచ్చు, లేదా ఇలా చెక్క పడంగా కూడా యూజ్ చేసుకోవచ్చు. అండ్ యాలకులు మనం 1 గ్లాస్ కషాయానికి 2 యాలకులు సరిపోతాయి. అండ్ లవంగాలు కూడా మనం పౌడర్లా యూజ్ చేసుకున్నా పర్లేదు, ఇలా మొగ్గల్లా యూజ్ చేసుకున్నా పర్వాలేదు. అండ్ నెక్స్ట్ మనకు కావాల్సినది తులసి ఆకులు. ఈ తులసి కూడా మనకి హెల్త్ పరంగా మెడికేటెడ్ అండి, చాలా యూజ్ అవుతుంది. అండ్ ఉంటే మింట్ కూడా యూజ్ చేసుకోవచ్చు. దీనికోసం మనం ఏం చేయాలంటే ఫస్ట్ ఒక బౌల్ తీసుకోవాలి. నేను 1 గ్లాస్ కషాయం తయారు చేస్తాను. 1 గ్లాస్ కషాయం తయారు చేయాలంటే దానికి 1.5 లేదా 2 గ్లాసెస్ ఆఫ్ వాటర్ అవసరం అవుతుంది. సో బౌల్లో నేను 1.5 లేదా 2 గ్లాసెస్ వాటర్ తీసుకున్నాను. ఇప్పుడు దీన్ని మనం స్టవ్ మీద పెట్టి కొంచెం సేపు మరిగించాలి. వాటర్ వేడవుతుండగానే మనం ఇందాక చెప్పిన ఇంగ్రీడియంట్స్ అన్ని ఒక్కొక్కటిగా ఇందులో వేసుకోవాలి. అవి పౌడర్ చేసుకుని వేసుకుంటే ఇంకా ఎఫెక్టివ్గా ఉంటుంది. ఇప్పుడు నేను ఇందులో 1 టేబుల్ స్పూన్ పసుపు వేస్తున్నాను. ఈ పసుపు యాంటీబయాటిక్ అండ్ యాంటీసెప్టిక్ కూడా, సో మనకి చాలా యూజ్ అండి. అండ్ ఇందులో నేను మిరియాల పౌడర్ వేస్తున్నాను, 1 టేబుల్ స్పూన్ వేస్తున్నాను 1 గ్లాస్ ఆఫ్ కషాయానికి. అండ్ నేను ఈ మిరియాల పౌడర్లోనే లవంగాలు ఇంకా ధనియాలు కూడా మిక్స్ చేసి పౌడర్ చేసేసాను. సో 1.5 స్పూన్ నేను వేసాను. ఘాటుగా ఉంటేనే మనకి రొంప, దగ్గు అండ్ సీజనల్లో వచ్చే థ్రోట్ ఇన్ఫెక్షన్స్ ఇవన్నీ తగ్గుతాయండి. ఇందులో కొంచెం అంత చిటికెడు దాల్చిన చెక్క పౌడర్ వేసుకోవాలి. దాల్చిన చెక్క పౌడర్ కూడా మనకు చాలా యూజ్ అవుతుంది. ఇందులో మనం సన్నగా తరిగిన అల్లం ముక్కలు కూడా వేసుకోవాలి. ఈ అల్లం మనని థ్రోట్ని చాలా క్లియర్ చేస్తుంది. అండ్ ఇందులో నెక్స్ట్ మనం వేసుకోవాల్సింది యాలకులండి. నేను యాక్చువల్లీ యాలకులు ఒకటే తీసుకుంటున్నాను. 1 or 2 తీసుకోవచ్చు, 2 వేసుకోవచ్చు, ఏం ప్రాబ్లం లేదు. ఆ స్మెల్ కొంచెం మనకు అదోలా ఉంటుంది అని అనుకుంటే 1 వేసుకోవచ్చు. నేను 1 వేసుకున్నాను యాలకులు. అండ్ లవంగాలు 3 వేసుకుంటున్నాను, ఎందుకంటే నేను ఆల్రెడీ మిరియాల పౌడర్లోనే లవంగాలు కూడా మిక్స్ చేసేసాను. రోస్ట్ చేసి లవంగాలు, ధనియాలు కూడా మిరియాల పౌడర్లోనే మిక్స్ చేస్తాను. సో కొంచెం అరోమా కోసం మళ్ళీ వేసుకుంటున్నాను. అండ్ దెన్ ఫైనలీ మనం ఇందులో తులసి ఆకులు వేద్దామండి. మన దగ్గర మింట్ ఉంటే, అంటే పుదీనా ఉంటే అది కూడా వేసుకుంటే ఇంకా చాలా బాగుంటుంది. దీన్ని చాలా బాగా మరిగించాలి. మనం 2 గ్లాసెస్ వాటర్ వేస్తే అది 1 గ్లాస్ అయ్యేంత వరకు మరిగించాలి. ఆ అరోమా అంతా వాటర్కి మనకి బాగా పట్టాలి. ఇప్పుడు మరిగిన తర్వాత ఒక స్ట్రైనర్ యూజ్ చేసుకుని దాన్ని వడగొట్టుకుని వేరే బౌల్లోకి తీసుకోవాలి. ఇప్పుడు ఒక గ్లాస్ తీసుకుని, ఒక 7 గ్లాస్ తీసుకుని అందులో మనం ఈ కషాయం, ఈ డ్రింక్ని అందులో పోసి మనం సర్వ్ చేసుకోవచ్చు. ఎప్పుడు కూడా ఈ కషాయాన్ని మరీ వేడిగా తాగకూడదు, అలా అని మరీ చల్లగా కూడా తాగకూడదు. ఎప్పుడు దీన్ని మినిమం అంటే కొంచెం హాట్గా ఉన్నప్పుడే, గోరువెచ్చగా ఉన్నప్పుడే తాగాలి. అండ్ పుదీనా ఉంటే ఫైనల్లీ పైన పుదీనా వేసుకుని తీసుకుంటే మన థ్రోట్ అంతా క్లియర్ అయిపోతుంది. ఈ సీజన్లో వచ్చే మనకి రొంప, దగ్గు అండ్ కోల్డ్, కఫ్ ఇవన్నీ, థ్రోట్ ఇన్ఫెక్షన్ అండ్ ఇయర్కి సంబంధించిన ఏమైనా ప్రాబ్లమ్స్ ఉన్నా కూడా చాలా వరకు క్లియర్ అవుతాయి. మనకి చాలా ఫ్రెష్గా అనిపిస్తుంది. ఈ జ్యూస్ని మార్నింగ్ 1 కప్పు, ఈవినింగ్ 1 కప్పు గోరువెచ్చగా తీసుకుంటే మన హెల్త్ చాలా బాగుంటుంది. చిన్నపిల్లలకి ఈ కషాయం ఇవ్వాలి అని అనుకుంటే వాళ్ళకి కొంచెం అంత హనీ అంటే తేనెను కలిపిస్తే చాలా బాగుంటుంది. వాళ్ళకి అంటే ఘాటుగా అనిపిస్తుంది కాబట్టి తేనె కలిపితే బాగుంటుంది. పెద్దవాళ్ళైతే మ్యాక్సిమం తేనె అవాయిడ్ చేసి ఇలా తీసుకుంటే చాలా బాగుంటుంది. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, యూస్ఫుల్గా అనిపిస్తే కామెంట్ చేయండి అండ్ షేర్ చేయండి. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్.